자, 오늘은 여기 벽난로용으로 만든 피오리 50cc를 가지고 얘기를 할 텐데요. 지금 보다시피 이거는 지금 쪼개목으로 벽난로에서 사실은 그러니까 가벼운 어떤 불쏘시개를 넣고 하는데 저희는 불쏘시개를 쓰지 않고 그냥 바로 이 쪼개목에 발을 붙이는 한번 실험을 해보려고 합니다. 그래서 저희가 만든 제품이 이게 피오리 50 정도 시리즈인데 요것 자체가 두 개만 가지고 불을 붙일 수 있는지 한번 실험을 해보도록 하겠습니다. 일단 장작을 좀 쌓아놨고요. 보시다시피 이 장작이 쪼개목입니다. 그러니까 보통 캠핑용 장작은 이걸 다시 한번 쪼개거나 두 번을 쪼개게 되는데 이 두꺼운 나무에 불이 붙는지 한번 바로 실험을 해보도록 하겠습니다. 일단은 피오리를 두 개를 놓고 성냥으로 바로 한번 불을 붙여보겠습니다.